이 책 The Sound of One Hand Clapping는 오쇼가 제자들과 나눈 대화를 기록한 것으로 선불교의 화두인 한 손으로 치는 박수 소리를 중심 주제로 삼아 내면의 고요를 향한 실천적 지침을 전해줍니다. 오쇼는 두 손이 부딪혀 나는 소리는 필연적으로 타자를 필요로 하기에 충돌과 갈등, 즉 이원성의 세계를 상징한다고 짚어냅니다. 반면 한 손으로 치는 박수 소리는 대상이 없는 소리이자 우주 본연의 침묵을 뜻하며 이 절대적인 침묵을 경험하기 위해서는 생각과 논리로 가득 찬 마음의 작용을 완전히 멈추어야 한다고 강조합니다. 그는 인간의 마음이 항상 과거의 기억을 곱씹거나 미래를 계획하는 데 몰두하기 때문에 정작 생생하게 살아있는 지금 여기에 삶을 놓치게 만든다고 규명합니다. 오쇼는 수많은 구도자들에게 알량한 지식과 에고를 쓰레기통에 과감히 던져버릴 것을 촉구합니다. 사회적 조건화와 교육을 통해 겹겹이 형성된 거짓 자아를 해체하고 스스로를 아무것도 아닌 존재로 인식하는 텅 빈 상태에 이를 때 비로소 진정한 의미의 자유가 찾아온다는 시각입니다. 또한 억압된 감정과 욕망을 다루는 방식에 대해서도 매우 구체적인 조언을 건넵니다. 분노, 슬픔, 두려움, 성욕 등 인간의 자연스러운 에너지를 무조건 억누르거나 도덕적으로 정죄해서는 안 되며 오히려 그 에너지를 거리를 두고 있는 그대로 지켜보아야 한다고 덧붙입니다. 감정과 자신을 동일시하여 휩쓸리거나 반대로 억압하며 싸우는 대신 강 건너편에서 흐르는 물을 바라보듯 철저한 관찰자가 될 때 내면의 상처는 치유되고 에너지는 자연스럽게 긍정적인 창조성으로 변형된다는 논리입니다. 이러한 깨어남의 실천으로 오쇼의 가르침은 세상을 등지는 전통적인 금욕주의가 아니라 세상 한가운데 살면서도 세상의 관습에 얽매이지 않는 새로운 삶의 방식을 강조합니다. 그는 대화를 나누는 이들에게 낡은 이름과 과거의 무거운 짐을 벗어던지고 한 번도 경험하지 못한 미지의 세계로 기꺼이 뛰어들도록 이끕니다. 이는 삶의 흐름을 억지로 통제하려는 시도를 내려놓고 우주의 거대한 질서에 자신을 온전히 내맡기는 전면적인 수용의 태도를 요구하는 것입니다. 이 기록은 사랑과 명상의 조화를 통해 파편화된 인간성을 통합하라는 핵심적인 메시지를 담고 있습니다. 타인과의 깊은 교감을 통해 굳건한 에고를 녹여내는 사랑의 길과 홀로 있음의 절대적인 기쁨을 발견하는 명상의 길은 궁극적으로 깨달음을 향해 날아오르기 위한 두 개의 날개입니다. 외부의 권위나 죽은 경전에서 삶의 해답을 찾으려는 허망한 시도를 멈추고 각자의 내면 깊은 곳에서 울려 퍼지는 소리 없는 소리에 온전히 귀를 기울일 때 비로소 삶 자체를 하나의 아름다운 예술로 꽃피울 수 있다고 일깨웁니다.